힘들게 잡은 바닷가재를 다시 바다로 던져버리는 이유가 뭘까요? 놀랍게도 이것은 바닷가재를 보호하기 위한 특별한 규칙 때문인데요. 잡은 바닷가재는 반드시 이 도구로 크기를 먼저 측정해야 합니다. 크기가 작으면 아직 성장이 덜 된 개체이기 때문에 즉시 방류해야 하는데요. 반대로 정해진 크기를 넘어선 바닷가재만 가져갈 수 있습니다. 여기서 더욱 놀라운 점이 있는데요. 알을 품고 있는 암컷을 발견하면 꼬리에 작은 표시를 남긴 뒤 다시 바다로 돌려보내야 합니다. 이 표시는 다른 어부들에게 이 암컷이 번식 가능한 개체라는 신호를 보내는 것인데요. 나중에 다시 잡히더라도 이 표시가 남아있으면 무조건 방류해야 한다고 합니다. 마지막으로 수십 년을 살아온 거대한 바닷가재가 걸렸을 때는 어떻게 할까요? 놀랍게도 이것 역시 다시 놔줘야 하는데요. 오래 살고 큰 개체일수록 더 많은 새끼를 낳을 수 있기 때문입니다. 이러한 규칙 덕분에 바닷가재는 지속 가능하게 보호받으며 바다 생태계의 균형을 유지할 수 있습니다.